สถานที่อันเป็นทิพย์ได้ เกิดทิพย์จากใจของเฮาเองเด้อ ถ้าเฮาอยากให้บ้านเรือนของเฮาเป็นสถานที่ที่มีบุญ เป็นสถานที่ที่อันเป็นทิพย์ แล้วก็สิมีพวกหนูเทพพรหมเทวดาทั้งหลายเข้ามาอยู่ใกล้ ช่วยเหลือ โดยลึกลับ ภายใน ภายใน ก็ขอทุกคนมีใจที่สงบ สถานที่นั้นสิเป็นทิพย์ สถานที่ที่อันเป็นทิพย์แท้จริงคือที่ใจของเฮานี่เอง บ่ได้เกี่ยวกับในวัด บ่ได้เกี่ยวกับในโบสถ์ บ่ได้เกี่ยวในกับภูเขา ต้นไม้ เงื้อมผา ศาลา บ่ได้เกี่ยวกับพิธีพร้อม สถานที่เป็นทิพย์ที่สุดก็คือสถานที่ที่ใจของเฮานี่เอง เมื่อไหร่ใจถึงความสงบ เมื่อไหร่ใจถึงความเย็น เมื่อไหร่ใจถึงความดับ ความเร่าร้อนในความกังวลต่างๆ นานาสารพัด และสถานที่ที่เฮานั่งอยู่ตรงนั้น เลยเกิดกลายเป็นทิพย์ไปนำ เป็นสถานที่แห่งบุญนะ คนที่มีความสงบแล้ว เทวดาทั้งหลายก็ย่อมเข้าใกล้ นั้นผีสางนางไม้ทั้งหลายก็อยากเข้าใกล้ เพราะว่ามันเย็น เปรียบเสมือนดุจดังว่าร่มไม้ใหญ่ ให้คนพักอาศัยได้นะ มันเป็นแสงสว่างของมันอยู่แล้ว แต่เฮาบ่เห็นเอง แต่สิ่งที่เฮาเห็นได้คือ ใจไม่กังวล ไม่เร่าร้อน ไม่โกรธ ไม่เกลียดบุคคลผู้ใดเลย เกิดความสงบเย็นอยู่ที่เจ้าของเอง บาดนี้บุญนี่สงบเย็นและเป็นประโยชน์ ประโยชน์กับพวกสัมภเวสีมั่ง ผีมั่ง เปรตมั่ง ที่มาอยู่ในสถานที่นั้น ใกล้ๆ นั้น สถานที่ที่เป็นหม่องหั้นก็เลยเกิดกลายเป็นมงคลไปเลย เลยเรียกว่าสถานที่นั้นเลยเป็นสถานที่มงคล บ่แม่นมงคลโดยว่าไปสวดอันนั้นสวดอันนี้ใส่เด้ มงคลเพราะว่าในใจของเฮาสงบเย็นนั่นเอง จึงเรียกว่าเป็นสถานที่อันเป็นมงคล เป็นสถานที่อันเป็นทิพย์ ผู้ใดประกอบอาชีพการงานร้านค้าหม่องใดก็ซ่าง แต่อยากให้ร้านค้าเจ้าของเป็นร้านค้าที่มีมงคล เป็นอุดมมงคลพร้อม ก็พยายามที่สิฝึกหัดกรรมฐาน ทรงฌาน นั่นแหละ เมื่อใจเฮาสงบแล้ว บ่ต้องไปเอิ้นไผมา มันมาเองนะ มันมาเอง อิหยังล่ะมา ก็สิ่งลึกลับทั้งหลายที่เฮาตาบ่เห็นน่ะ ที่จริงมันบ่ลึกลับดอก แต่ว่าเฮาบ่ทันได้เข้าถึงตรงนั้นซื่อๆ เฮาเข้าถึงตรงนั้น เฮาเห็นตรงนั้นแล้ว มันก็เลยบ่ลึกลับ พวกทำมาค้าขายหยังก็แล้วแต่ ให้พากันภาวนาไปมั่ง ภาวนาไปแล้วก็พากันจับจุดอุณาโลมเด้อ ร้านค้าสิเป็นมงคลเอง สถานที่ที่เฮาไปหม่องใดก็ซ่าง ในอาชีพการงานใดก็ตาม มงคลเกิดขึ้นกับเฮาเอง คือการกระทำโดยกายวาจา ใจที่สงบแล้วเรียกว่ามงคล ใจที่สงบแล้วก็เป็นทิพย์เอง เกิดความสบายใจ มันก็บ่มีความเดือดร้อนกระวนกระวายวุ่นวายกับไผ และหาที่อยู่ของใจซะ เรือนแห่งใจ วิหารธรรม ทรงฌาน เจริญสติ เจริญปีติ แม่นทั้งเบิดนั่นล่ะ เฮ็ดเอา หลายสำนักเพิ่นก็สอนอยู่ ก็ว่าอานาปานสติเบิด ผู้ใดก็ดี อานาปานสติ ถ้ามันมีความสงบแล้ว แม้จะเป็นชั่วขณะหนึ่ง ขณิกสมาธิ หรืออุปจาระ เป็นการสืบต่อเนื่อง เพื่อสิการทดสอบหยังก็ว่าไป จนถึงอัปปนาพุ้นล่ะ สมาธิ จิตตั้งมั่นในความสงบอันเป็นอุเบกขา แล้วคำว่าสมาธิบ่ได้เกี่ยวกับการว่าต้องใส่ชุดขาว ต้องสมาทานศีลพร้อม บ่ได้เกี่ยวกับว่าต้องทำอยู่ที่สถานที่ที่เป็นวัดเป็นโบสถ์ จิตตั้งมั่นในความสงบอยู่ในกายในใจของเฮานี่เอง เมื่อใจสงบแล้วกายก็สงบคือกัน ถ้าใจมันเกิดความสงบเย็น ร่างกายมันก็มีออร่าเองดอกนา เนี่ย มันก็ขาวผ่องของมันเองในหั่นแหละ แม่นคนดำมันก็ออร่าดำนั่นแหละ จักว่าล่ะ มันเบิ่งแล้วลื่นตา มันนั่นของมันเองดอก มันก็สัมผัสได้ด้วยใจนั่นแหละ มันก็สิแสดงออกมาทางนั้น คือความรู้สึกทางกายของคนนั่นแหละ ถ้าเกิดความบ่พอใจปุ๊บ มันก็ฟึดฟัดฟึดฟัดออกมา นั่นแหละใจที่บ่สงบ ใจที่รุ่มร้อนกระวนกระวาย เหลือกตากึ่งตาใส่พานไปเบิด พานใส่หมูหมากาไก่ หังบ่ซ่านใส่เสาไม้ หังบ่เตะเสานั่นเนาะ พานผู้อื่น พานผู้น้อยกว่า พานหมูพานหมากาไก่ พานผู้น้อยกว่าเด้ พวกนี้ แล้วมันก็แสดงมา ถ้าสงบแล้วมันก็แสดงออกมาทางกายกัน ไผสิมาฮ้ายมาด่าหยังก็เป็นยิ้มๆ ของมันจั่งซั้นแหละ มันสงบจั่งซั้น เอา สมาทาน สา